안녕하십니까, 강철의 산악인입니다. 전 지금 강원도 평창의 백두대간 능선에 와 있고요. 오늘 날씨가 그저께까지 강원도에 대설주의보가 내려서 눈이 좀 온 상태고, 오늘은 한파경보가 내려졌습니다. 오늘 밤엔 영하 20도 정도가 예상되고요. 바람이 상당히 많이 불고 있어서 체감온도가 영하 30도 정도까지 될 것으로 보입니다. 제가 한겨울 추운 곳에서 백패킹을 하는 게 제 로망이라고 말씀드렸는데, 2월 중에 가장 추운 날에 제 로망을 이루게 돼서 너무 기쁘게 생각하고 한번 가보도록 하겠습니다. 지네. 저기 강릉 시내가 한눈에 들어오고 있습니다. 그 다음에 강릉 시내고, 네, 강원도의 산맥까지 쫙 들어오고 있습니다. 순백의 설원입니다. 하하. 이제 텐트를 다 쳤고, 너무 춥습니다. 너무 춥고, 추우니까 텐트 치는데도 오래 걸렸고, 이 긴 밤을 어떻게 보내야 될지 모르겠는데, 예, 일단 텐트로 들어갑니다. 추워라. 죽겠네. 매트도 얼었어요. 매트가 얼어서 안 펴집니다. 살아있네.
핫앤쿡을 안에서 돌리니까 사우나로 변해버립니다. 아, 오늘 느끼는 마지막 온기겠죠. 이제 시간이 밤 11시가 넘었는데 이제야 저녁을 먹습니다. 제가 텐트를 아까 친 자리에 전화가 아예 안 터져서 혼자 왔는데 너무 심심하지 않습니까? 그래서 텐트를 지금까지 옮겨서 새로 쳤습니다. 근데 땅이 얼고해가지고 너무 힘들게 쳤고 잠이 너무 오는데 안 먹고 자면 또 몸에서 열을 못 내니까 먹고 자도록 하겠습니다. 그리고 너무 추워요. 지금 온도가 지금 영하 18도 정도 되고 새벽에 영하 20도 넘을 것으로 예상이 되고 현재 시각 12시 정도 다 됐고 전 이만 잠자리에 들어보도록 하겠습니다. 굿나잇. 현재 시각 새벽 보이나? 새벽 4시 42분입니다. 보이나요? 이렇게 영하 20도에서 잡은 소감은 살이 조금이라도 노출되어 있는 부분은 너무 춥습니다. 그래서 혹시나 해서 스키 고글 들고 왔는데 고글로 눈을 가려서 살았습니다. 진짜로. 지금도 온몸이 벌벌 떨리는 수준이지만 진짜 벌벌 떨리네요. 철수 준비를 잘 할 수 있을지 모르겠지만 또 내가 약해질 때는 내가 스스로 약하다 생각할 때뿐이니까 전 강합니다. 버텨서 철수 준비하도록 하겠습니다. 현재 시각은 6시 25분이고 일출까지 4-50분 남았는데 이 날씨 한번 잡으면 일출이 궁금하지가 않습니다. 저는 최대한 빨리 오늘 약속이 있기 때문에 이제 오늘 스키를 타거든요. 그래서 얼른 하산해서 클로징 하도록 하겠습니다. 이 새벽에 혼자 얼음판에 아이린 소리가 너무 듣기 좋습니다. 제가 산을 사랑한다는 걸 다시 한번 알게 됐고 와 여러분 제 눈썹 마탱이 간 거 보이십니까? 이게 제 로망이었습니다. 왜 가지는지 알 수도 없는 로망인데 계속 가지게 되고 뿌듯합니다. 예, 와 눈썹 살아있네. 이곳이 히말라야 감성 아닙니까? 저기 여명이 밝아오고 있습니다. 어두운 밤에도 여명이 있음을 나는 느낄 수가 있었어. 하산 직후에 클로징을 찍는 게 날라갔어요. 영상이 안 찍혔더라고요. 그래서 다시 찍는데 영하 20도에서 자보니까 그 낭만이라는 생각보다 와 생존이구나, 이건 진짜 실수하면 사람 죽을 수도 있겠구나, 이런 느낌을 많이 받았습니다. 그런데 그 와중에서도 전 진짜 행복했었고 영원히 정말 멋진 추억으로 제 가슴에 남을 것 같습니다. 하지만 너무 추워서 촬영을 똑바로 못한 거는 조금 유튜버로서는 죄송하다는 마음이 들고, 강철도 아니고 산악인도 아니지만 어제 밤만큼은 강철의 산악인이 아니었나, 이런 느낌을 받았었고 어려운 일은 있어도 안 된 일은 없는구나, 이것을 느꼈습니다. 그러면 이번 주도 시청해 주셔서 감사하고 저는 다음 주에 뵙겠습니다. 지금까지 강철의 산악인이었습니다. 송!